సభకు నమస్కారం. సమయం లేదు కాబట్టి అందరికీ నమస్కారం తెలియజేస్తూ, వేదిక మీద ఉన్న పెద్దలందరికీ కూడా నమస్కారం తెలియజేస్తూ, సిద్ధారెడ్డి సార్కు మా గురువు గారికి శుభాకాంక్షలు తెలియజేస్తూ, ఈ కవిత్వ శీర్షిక సాహిత్యపు సద్దిమూట. పొత్తిళ్లలోంచి పసిపాపను ఎత్తుకున్నంత మృదువుగా కవిత్వాన్ని తన గుండెలకు అతుక్కుంటాడు. పొత్తిళ్లలోంచి పసిపాపను ఎత్తుకున్నంత మృదువుగా కవిత్వాన్ని తన గుండెలకు అతుక్కుంటాడు. చెట్టు గుజి నుంచి పండ్ల గెలను దించినంత సుకుమారంగా పద్యాన్ని ఎదనింపుకుంటాడు. బతుకు కొసారి కొమ్మకు ఊరపిచ్చుక గూడల్లుకున్నట్టు మధురమైన పాటల పల్లవులు అల్లుకుంటాడు. బతుకు కొసారి కొమ్మకు ఊరపిచ్చుక గూడల్లుకున్నట్టు మధురమైన పాటల పల్లవులు అల్లుకుంటాడు. అర్రుకల్లది ఆ అక్షరం, అర్రుకల్లది ఆ అక్షరం, ఆత్మగల్లది ఆ పాట, బంగారి బంతి పువ్వు ఆ మాట. అర్రుకల్లది ఆ అక్షరము, ఆత్మగల్లది ఆ పాట, బంగారి బంతి పువ్వు ఆ మాట. మూట సుమ్ములనెక్కి మొగులను ముద్దాడి మట్టిని ఆలింగనం చేసుకుని మనసంతా ఈ నేల అస్తిత్వాన్ని నింపుకొని తంగడు పువ్వైన తల మీది నిలవంక. మూట సిమ్ములనెక్కి మొగులను ముద్దాడి మట్టిని ఆలింగనం చేసుకుని మనసంతా ఈ నేల అస్తిత్వాన్ని నింపుకొని తంగడు పువ్వైన తల మీది నిలవంక. తాంబాలం నిండుగా బతుకమ్మ నవ్వితే సింగిడి విరబూసి ఆకాశం ఆవర్తనమైతది. బసవన్నల మెడల మీద కొడారేసుకున్న అక్షరం ప్రాణయిత సోయగం. నాగేటి సల్లల నవ్వేటి బతుకుల భూమి సత్వం. మనిషి పుట్టుక నది పుట్టుబడి మనిషితో సంభాషించే వసంతమేఘ గర్జనం. కొండపాక గట్లల్లా కోలాటాల సప్పు, కొండపాక గట్టల్లా కోలాటాల సప్పు. మానని గాయాల మంజీర గీతాల కవాల, ఏడుపాయల ఊటల ఎడతెగని దుఃఖ ప్రవాహం. కొమరవెల్లి మల్లన్న కోరమీసం ఆ రోషం పౌరుషం. కొమరవెల్లి మల్లన్న కోరమీసం ఆ రోషం పౌరుషం. తొవ్వ తొవ్వకు బిడ్డల కోసం తొక్కులాడే ఒక బాధ కాదు తొలిసిరి కాను. తొవ్వ తొవ్వకు బిడ్డల కోసం తొక్కులాడే ఒక బాధ కాదు తొలిసూరి కానుక. ఆకలి తప్పుల అన్నార్తుల ఆర్తనాదాల అవాజ్. బరాబర్ పల్లె జానపదాల జాగీర్. సిద్ధారెడ్డి సార్, బరాబర్ పల్లె జానపదాల జాగీర్. బతుకంతా యుద్ధమే గోగుపూల వనమే, బతుకంతా యుద్ధమే గోగుపూల వనమే. ఇక్కడి చెట్ల గాలి. జీవితం అన్నాక కష్టాలు నష్టాలు సుఖ దుఃఖాల సంగమం. గ్రీష్మాలు వసంత ఋతువులు వస్తుంటాయి పోతుంటాయి. బతుకెప్పుడు చక్కగా సరళంగా ఉండదుగాక ఉండదు. కాలం కుంటిదో గుడ్డిదో అయినా ఒంటి కాలం మీద నడుస్తున్నప్పుడు అనిమేషై ఆత్మవిశ్వాసం నింపుతుంది. వందురు మిర్రలెంట ఒడదొడుకుల దారుల్లా ముందుకే సాగుతుంది. వందురు మిర్రలెంట ఒడదొడుకుల దారుల్లా ముందుకే సాగుతుంది. ఈ తెలంగాణ ఆత్మను కరెక్ట్ గా పట్టుకున్నాడు సిద్ధారెడ్డి సార్. ఈ తెలంగాణ ఆత్మ మానవత్వపు పరిమళాల సాహిత్యపు సద్దిమూట. మా అందరికీ సాహిత్యపు సద్దిమూట. ధన్యవాదాలు. థ్యాంక్ యూ. శుభాకాంక్షలు.